Hello 大家，我係雷叔。呢個係雷叔的退休生活出品嘅樂活人生系列，我哋一齊傾下屬靈人生、感情同健康真相。呢個系列講嘅唔止係退休，仲係人生後半場嘅感情、健康同覺醒。今日想傾嘅話題：Reset 大法，屬靈身體重啟術。Reset 唔係奇蹟，係習慣。我哋成日講老啦，冇辦法啦，但其實唔係老，而係身體長期冇 restart。好似部手機，你開咗10幾個 app，Facebook、WhatsApp、天氣、股市、孫仔相，最後唔係壞機，只係輕機。Harvard Health 話：Your body, like your phone, runs better after the proper reset。你嘅身體同手機一樣，重啟後運作更好。問題係你幾時試過熄機？唔係手機嗰個，係你個腦。第一重啟 Sleep Reset 睡眠重設。以前成日聽人話瞓多啲就唔老，細個唔信，老咗信晒。哈佛醫學院指出，During deep sleep, the brain removes toxins accumulated during the day。深層睡眠期間，大腦會清除日間累積嘅毒素，即係話瞓得好，唔止係休息，仲係排毒。所以你成日頭痛、記性差、心煩，唔一定係老，可能係 cache 未清。建議： 1. 每晚固定時間上床。 2. 瞓前唔睇手機。 3. 臥室溫度略低，燈光柔和。瞓得穩，老化慢；瞓得亂，老化快。你個腦要清 cache， 唔係靠按摩，係靠夢。第二重啟 Food Reset 飲食重設。以前我哋食飯係慶祝，而家變咗急救。血壓高食齋，膽固醇高戒肉，胃酸多唔敢飲湯。但 Harvard School of Public Health 話：What you eat sends messages to your genes。你食嘅嘢其實係教你嘅基因點做嘢。簡單講，食錯基因忙到出錯，食啱基因有時間修補。少糖少鹽多蔬果，少食加工多飲水。慢食等於重啟腸胃系統。食得慢，身體先追得上你；食得快，身體未 reset 已經 overload。第三重啟 Move Reset 運動重設。哈佛醫學研究指出，Exercise triggers growth factors that help brain cells repair。運動會刺激腦細胞自我修復，即係話喐唔止對身體好，對腦都係重啟程式。每日30分鐘快行、伸展或者跳下舞。唔好諗住為咗減肥，係為咗重啟你個行動 app。我成日笑講，你唔喐，身體以為你已停機，要佢醒返就要喐返。第四重啟 Breath Reset 呼吸重設。你有冇發現人到中年，連呼吸都變咗短促？Harvard Health 指出，Deep breathing lowers cortisol levels within minutes。深呼吸幾分鐘內可降低壓力荷爾蒙皮質醇，而皮質醇 cortisol 就係老化殺手之一。長期高壓等於長期老化。學識慢呼吸，其實就係告訴身體我安全。深呼吸10次等於幫免疫系統重啟1次。第五重啟 Mind Reset 心態重設。我哋成日想 reset 身體，但其實要 reset 嘅係對自己嘅態度。有啲人身體睇嚟好健康，但個心就好攰。有啲人雖然病咗，但個心反而強壯。Harvard Positive Psychology Center 話：Optimism is associated with a 15% longer lifespan。樂觀可延長壽命15%，唔係叫你扮開心，而係希望永遠都要有。唔好未醫就話算啦，我都老架啦。Reset 唔係回到20歲，
而係重新相信自己可以再行多幾十里路。七、雷叔總結：重啟身體等於重啟人生。人生上半場靠衝，下半場靠調。Reset 唔係從頭嚟過，而係帶住智慧輕裝上路。哈佛健康期刊 Harvard Health Review 講得好：Healthy aging is less about avoiding illness and more about maintaining vitality。健康嘅老化唔係避開疾病，而係保持活力。我哋唔只要活得耐，仲要活得有火。手機死機可以 restart， 人腦機都可以重啟。只要你肯，唔放棄 reset 鍵，老化就永遠唔係 final 版。今日就講到呢度啦。如果覺得有用，唔該俾個 like、subscribe， 撳埋個鐘仔，分享俾更多朋友，一齊活得自在。活得自在，講真話，樂活人生。我係雷叔，下次見，拜拜。